크로스, 사이드, 밀러, 그 다음에 크로스, 사이드, 비하이드, 사이드, 크로스, 그 다음에 크로스, 사이드, 왼쪽, 오른발 걷고, 왼발 걷고, 그 다음에 패드 턴, 이벤트 턴, 왼쪽으로, 하나, 둘, 셋, 넷, 패쳐, 그 다음에 오른발 앞에 놓고, 키, 고흡스, 턴, 또 한 번, 키, 고흡스, 턴, 그 다음에 테이브아크, 재즈, 밭, 사브, 해볼 Computer, 담을, 담을, 트윗, 오케이. 한 번 더 시작 원 투 쓰리 앤 포바 Six,세면伸의ch, 원 투 쓰리 앤 포바이 Six,세면伸의ch, 원 투 쓰리 앤 포바이 Six,세면伸의ch, 원 투 쓰리 앤 포바이 Six,세면 vers, 에이 원 투 쓰리 앤 포바이 Six,세면伸의ch, 원투 쓰리 앤 포바이 Six,세愛 원 투 쓰리 앤 포바이 Six,세면 expl gain 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 세 번째는 스타트 있어요 시작 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 여기서 다시 시작이죠 여기서 다시 시작 1, 2, 3, 4, 5, 6, 7, 8 이렇게 하고 시작 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 거품 거품 여기서 이제 태그가 오른발 앞에 딱 넣고 1, 2, 3, 4, 4카운트 홀드하고 그 다음에 32카운트는 자유 필댄서에요 근데 어떻게 해야되냐면 그냥 고고고고고고 박스치고 고고고고 이렇게 돌아다니면서 하이파브 돌아다니면서 하이파브 맨 마지막으로 32카운트를 놀다가 32카운트 끝나면 음악이 다다나다나다나 하는 부분이네요 다다나다나 마지막에 다다나 여기서 여기서 백카운트 1, 2, 3, 4 머물다가 다시 1, 2, 3, 4 이렇게 시작해요 고고고고고